আসসালামু আলাইকুম। আপনারা জানইন, ঈশা media YouTube channel, Isha media production, এটা আমার। ঈশা মিডিয়া প্রোডাকশনটা অইলো গিয়া আমার এবং ঈশা media YouTube channel. আপনারা অনেক দিন ধরিয়া কটাই মিয়ার নাটক দেখরা ঈশা মিডিয়া ইউটিউব চ্যানেলো। ঈশা মিডিয়া ইউটিউব চ্যানেলটা আমার, গত মাসো আমি বেচিলাইছি, কুনু এক কারণে বেচা লাগছে আমার। তো শুধু নামটা আমি বেচছি না, বর্তমানে এইচএ মিডিয়া, যেটা আপনারার প্রিয় মঈনুদ্দিন, অভিনেতা মঈনুদ্দিন, কণ্ঠশিল্পী আকরাম, অরিজিনাল নাম অইলো তান আকরাম, আমার বন্ধু মানুষ, তো তান গেছে আমি বেচছি। তাইন দিছইন এইচএ মিডিয়া নামটা। আমরার আগর যে নাটকগুলা আছে সব নাটক পাইবা এবং নতুনভাবে আমরা ঈশা মিডিয়া মানে এইচএ মিডিয়াত কাজ কররাম, ঈশা মিডিয়া টিমে কাজ কররাম। তো যে কারণে আমি আমার যে ঈশা মিডিয়া নামটা, এটা তো আপনারা জানইন যে ঈশা অইলো গিয়া ফাতেমা মুশাররফ ঈশা আমার মেন নাম। তো আমার মেন নামে আমি এই প্রোডাকশনটা করছি। হিসাবে এই নামে আমি আবার আরোকটা ঈশা মিডিয়া করছি। তো ঈশা মিডিয়া এই মুহূর্তে ছয়টা নাটক আমরা আপলোড করছি। ঈশা মিডিয়া দিলে আয়, না আইয়ে আগরটা। আপনারা যারা আমরার নাটক দেখইন, আমরারে পছন্দ করইন, আপনারা ঈশা মিডিয়া যদি দিয়া আয় না, তে আপনারা লেখিলাইবা ডাবল পেশা, কটাই মিয়ার ডাবল পেশা দিলেই লাগবো। আইয়ারলে আপনারা চ্যানেলটারে সাবস্ক্রাইব করবা। সাবস্ক্রাইব করলে পুনরায় আপনারা আবার ঈশা মিডিয়ারে পাইবা। বর্তমানে আমরা ছয়টা নাটক আপলোড দিছি আর কি, নতুন চ্যানেল করিয়া। খুব ভালা একটা রিচ আছে। আর আপনারা অনেকে জানইন না, আজকে জানলা। আপনারা যখন সাবস্ক্রাইব করি আমরার লগে থাকবা, আমরা আরো রিচ পাইমু, নাটক, মানে চ্যানেলটা আরো আগুয়াইবো, কারণ আপনারা আমরার নিয়মিত দর্শক। তো যাই হোক, আমরা এই চ্যানেলটা লইয়া আগুয়াইতাম চাইরাম। আসলে চ্যানেল ব্যবসার লাগি বেচা না, বিভিন্ন কারণে বেচতে হয়। চ্যানেল চালানি যতটুকু মানুষ বিজ্ঞ, অভিজ্ঞ, অতটুকু বিজ্ঞ বা অভিজ্ঞ আমি নায়, যার কারণে কিছু কিছু একটু প্রবলেম দেখা দিলে এবং এই প্রবলেমগুলা কইয়াও আমি তারারে দেই যে, "ভাই, আমার অউ প্রবলেমগুলা দেখা দিছে, চ্যানেলটা আমার পক্ষে রাখা সম্ভব না।" এখন আমি আবার ঈশা মিডিয়া নাম দিয়া করছি। তো ঈশা মিডিয়া নাম দিয়া করলে আমিও নিজে টাইপ করি দেখছি যে ঈশা মিডিয়া দিলে আয় না। আমার প্রথম নাটকটা আপলোড দেওয়া আছে ডাবল পেশা কটাই মিয়া। ডাবল পেশা কটাই মিয়া মারলেও মানে চ্যানেলটা আয়, তখন আপনারা নতুন করি সাবস্ক্রাইব করতে সহজ অইবো। সাবস্ক্রাইব করিয়া আমারে একটু সহযোগিতা করবা। আমরার ঈশা মিডিয়া চ্যানেলর লগে থাকবা। পাশাপাশি কটাই টিভিত খুব আব্দুল হাসিমর ছোট ছোট কন্টেন্টগুলা যার, অগুলাত মেসেজ দেওয়ার চেষ্টা কররাম। আব্দুল হাসিমর নাটক বেশিরভাগ কটাই টিভিত অইয়া যায়। কটাই টিভি আবার আপনার সুজা কটাই টিভি মারলেও আয়, বা আব্দুল হাসিম মারলেও অনেকগুলা আয়। প্রতি মাস আমরা চেষ্টা করি যে কটাই টিভিতেও দিতাম, আর ঈশা মিডিয়াটারে ইয়ে রাখতাম, কারণ ঈশা মিডিয়া অইলো গিয়া আমার প্রোডাকশন হাউসর নাম। এর লাগি আমি যখন আকরাম সাবর গেছে চ্যানেলটা দেই, তখন কইছি যে, "ভাই, নাম তো আমি রাখি দিমু, আপনে নতুন করি নাম দিবা।" তো তান ছেলের নাম অইলো হামজা, তো ওই হিসাবে এইচ দিয়া, এইচএ মিডিয়া দিছইন, সুন্দর নাম। বা এখন মনো করউক্কা কটাই মিয়ার নাটক দিলেও চ্যানেলটা আয়। তো যাই হোক, আপনারা আগে যেলা লগে আছইন, আছলা, এখনো আছইন, আগামীতেও থাকতা আমরা বিশ্বাস করি। আর পাশাপাশি আমার বৃহত্তর দক্ষিণ সুরমাবাসী এবং প্রবাসী যেবা যারা আছইন, তারারে আর একটা নিউজ দিলাই, আগামী দক্ষিণ সুরমা উপজেলা চেয়ারম্যান ক্যান্ডিডেট আমি। আশা কররাম যে এবার নির্বাচন করতাম দক্ষিণ সুরমা উপজেলা নির্বাচনো চেয়ারম্যান পদপ্রার্থী হিসাবে। যদি সবর সহযোগিতা পাই, যদি আমারে আমার দক্ষিণ সুরমার মানষে আমারে বানায়, আমার চিন্তাধারা আছে যে বিগত দিন চেয়ারম্যান অকলর সার্ভিস আমার দক্ষিণ সুরমার মানষে পাইছইন, আর আমারে যদি বানাইন, তে আমি অন্য লাখান একটা সার্ভিস দিতাম চাইরাম, যে যেহেতু আমারে তারা গ্রহণ করইন যদি, দেখবা আমি পড়ি রইমু। কারণ জন্মর পর থাকিও তো মানুষর কাজ করি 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 খেটে খাওয়া মানুষ তো ভাই, এর লাগিয়া আলসি উলসি কিচ্ছু নাই। কামো আছি, কামো থাকমু। বালা কিচ্ছু দিয়া আপনারার মাঝে টিকিয়া থাকতাম, টিকিয়া থাকার লাগি যতটুকু করা লাগে আমরা চেষ্টা করিয়া যাইরাম। আগামীতে যদি নির্বাচিত অইতাম পারি, মানুষে আমারে গ্রহণ করইন, তো আমরা তো ভাই আসলে যদিও অভাবী, কিন্তু মনটা শৌখিন। আমরা শৌখিনভাবে চেষ্টা করমু যে দক্ষিণ সুরমা উপজেলা কিভাবে চালাইল যায়। আর আমি আপনারার গেছে অউ দোয়াও প্রার্থনা করমু যে আগামী উপজেলা নির্বাচনো আমি চেয়ারম্যান ক্যান্ডিডেট, আমার লাগি দোয়া করতা এবং দক্ষিণ সুরমাবাসীরে বিশেষ করি কইরাম, দেশে বিদেশে যে বা যারা আছইন আমারে একটু সহযোগিতা করবা। আমার কুনু দল নাই, আমার দল অইলো গি জনগণ, আমার দল দক্ষিণ সুরমাবাসী। আমি দক্ষিণ সুরমাবাসীর খেজমত করার লাগিয়া আপনারার গেছে একটু সুযোগ লইমু, আপনারা যদি আমারে যারা সুযোগ দেইন তাইলে আমি খেজমত করতাম। আমার লাগি আপনারা দোয়া করবা, আর যেখানেও থাকুক্কা আমিও আপনারার লাগি দোয়া করমু।